따갑겠죠. 살아서 잡히지는 않을 것이다. 쏘고 나서 어떻게 될래나? 막 사실 무너질래나? 주저앉았겠죠. 주저앉겠지. 주저앉고 싶고 주저앉겠지. 그냥 어머야 벌써 그걸로 이입했어. 가야겠네. 주저앉고 그러면 주저앉아서 빔 소리지. 마지막으로 할 말은 없습니까? 네 손으로 처단해줘. 그래야 마음이 편할 것 같다. 조청맹의 강령에 따라 배신자를 처단합니다. 아이 친구, 뭐하느라 꿈을 대다 이제 나타나. 신율령님 어디 갔다 해줘요? 꿈을 꿨어. 너희들이 해방된 조선에서 아름답게 살아가는 꿈. 잠시나마 그곳에서 나도 너희들과 함께하는 꿈. 그리고 더 훗날 언젠가는 다시 너희들과 함께할 거라는 희망. 즐거움엔 끝이 없다. TVN